విజువల్లీ ఇంపైర్డ్ చిల్డ్రన్‌కి మెటీరియల్ ప్రిపేర్ చేస్తున్నామండి. ఇదేంటంటే రఫ్, స్మూత్‌కి సంబంధించిన మెటీరియల్ నేను లావణ్య టీచర్ కలిపి చేస్తున్నాము. ఇదేంటంటే వాళ్ళకి కనిపించదు కాబట్టి 70% టచ్‌తో నేర్చుకుంటారు కాబట్టి ఆ టచ్ ద్వారా స్మూత్ ఐటమ్స్, రఫ్ ఐటమ్స్ గుర్తించడం, టచ్ చేసి మళ్ళీ సెపరేట్ చేయడము. వాటిని సెపరేట్ చేశాక ఆ డిఫరెంట్ బాక్సెస్‌లో 4 టైప్స్, 4 సైడ్స్ 4 డిఫరెంట్‌గా ఉంటాయి కాబట్టి చేత్తో టచ్ చేసి ఎలా వేయాలో ఈ బాక్స్ అందుకే తయారు చేస్తున్నాము. టీచింగ్ లెర్నింగ్ మెటీరియల్ అంటే మేము తయారు చేసాం కాబట్టి కొంచెం ఇది చూపిస్తున్నాము. ఇంకా డిఫరెంట్ వేస్‌లో మనకు చుట్టుపక్కల ఉన్న వస్తువులతో కూడా మనం ఏదైనా తయారు చేసుకోవచ్చు. ఇలా స్మూత్, రఫ్ మెటీరియల్ తయారు చేసుకోవడానికి వీలుగా ఉంటుంది. ఈ మెటీరియల్ తయారు చేయడానికి నాకు చిత్ర టీచరు, అరుణ టీచరు, మళ్ళీ లావణ్య టీచర్ కూడా చాలా బాగా హెల్ప్ చేశారండి. వీళ్ళ కోఆపరేషన్తో ఈ మెటీరియల్ మేము తయారు చేసాం. థ్యాంక్ యూ. విజువల్ ఇంపైర్డ్ చిల్డ్రన్ గురించి మేము ఒక టీచింగ్ లెర్నింగ్ మెటీరియల్ తయారు చేసామండి. ఇదేంటంటే వాళ్ళకు పూర్తిగా కనిపించదు కదా, కనిపించినప్పుడు ఏంటంటే వాళ్ళు టచ్ ద్వారా ఎక్కువగా నేర్చుకుంటారు. మనం కూడా టచ్తో నేర్చుకుంటాము. కాకపోతే వాళ్ళకి ఏంటంటే 70% వాళ్ళు టచ్తో నేర్చుకోవడానికి ట్రై చేస్తారనమాట. ఇప్పుడు దాని గురించి పిల్లలు స్టార్టింగ్ రఫ్, స్మూత్ తెలుసుకోవడానికి మేము ఈ మెటీరియల్ తయారు చేసాము. ఈ మెటీరియల్ తయారు చేసేటప్పుడు ఒక అట్టపెట్టెను తీసుకున్నాము. ఒక అట్టపెట్టెను తీసుకొని 4 హోల్స్ చేసి డిస్పోజబుల్ బౌల్స్ ఉంటాయి కదా, అవి వీటిలో ఫిట్ చేసాము. తర్వాత ఏమో ఈ శాండ్, ఒక సైడ్ శాండ్ పేపర్ వేసాం, ఒక సైడ్ కాటన్ దూది, ఒక సైడ్ వెల్వెట్ క్లాత్ అటాచ్ చేసాము. దీని ద్వారా వాళ్ళు ఫీల్ బాగా అవుతారనమాట. ఫీల్ అయ్యి వాళ్ళు డిఫరెన్షియేషన్ అనేది తెలుసుకోగలుగుతారు. రఫ్, స్మూత్ తెలుసుకుంటే వాళ్ళకి ఎక్కడైనా వాళ్ళ సరౌండింగ్స్లో ఏ వస్తువులు ఉన్నా ఇది రఫ్ ఉందా, స్మూత్ ఉందా అని తెలుసుకోవడానికి ప్రయత్నం చేస్తుంటారు అనమాట. అది బాగా ఉపయోగపడుతుంది. దీనికి సంబంధించిన రఫ్, స్మూత్ మెటీరియల్తోనే వేరేవి ఇవి చేసామన్నమాట. ఏంటంటే వాళ్ళు రఫ్ అన్నప్పుడు రఫ్ దానిలో వేయాలి. రఫ్ తీసుకొని రఫ్ టెక్స్చర్ చూసుకొని వాళ్ళకి కనిపించదు కాబట్టి టచ్ చేసి చూసుకొని దాన్ని వేయాలి. మళ్ళీ స్మూత్ అన్నప్పుడు స్మూత్ దానిలో ఇట్లా టచ్ చేసుకొని దానిలో వేయాలన్నమాట. ఇప్పుడు మేము వేస్తున్నాం చూడండి. ఇలా స్మూత్ అన్నప్పుడు వీళ్ళు టచ్ చేసి స్మూత్ దానిలో వేస్తారు. ఇప్పుడు రఫ్ అనుకోండి, రఫ్ అని ఇట్లా టచ్ చేసుకొని ఇక్కడ రఫ్ ఉంది దీంట్లో వేస్తారు. ఇక్కడ మళ్ళీ వేరేది కాటన్ ఉందనుకోండి, ఆ కాటన్తో చేసిన మెటీరియల్ ఉంటే ఆ మనం కాటన్ అని చెప్తే స్మూత్ దాంట్లో వేయమ్మా అంటే స్మూత్ తీసుకొని వాళ్ళు అన్నీ ఒకే బౌల్లో వేసామనుకోండి, వాళ్ళు టచ్ చేసి ఫీల్ అయ్యి ఇది కూడా టచ్ చేసి ఫీల్ అయ్యి అప్పుడు చేస్తారనమాట. వాళ్ళకి కొంచెం ఆలోచించడం, టచ్ చేయడం అంటే ఆలోచించి వేయడంలో కొంచెం టైం తీసుకుంటారు, పర్వాలేదు అయినా తీసుకొని వాళ్ళు చేస్తారన్నమాట. వాళ్ళకి ఇది చాలా బాగా ఉపయోగపడుతుంది రఫ్, స్మూత్ కాన్సెప్ట్ తెలుసుకోవడానికి. ఓకే, థ్యాంక్ యూ.